សាធុទានសូមអនុមោទនាស្ដាប់ព្រះធម៌ក្នុងខ្សែអត្ថសម្លេងព្រះធម៌ខ្សែលេខ2នេះចំហៀងទី2អានឹងអញ្ចឹងកាលណាបើយើងខ្សែគប់ជាមួយនឹងមនុស្សល្អសំបីកំសត់ក្រីក្រក៏នៅតែជាការល្អអញ្ចឹងអ្នកប្រាជ្ញហ្នឹងបានសរសើរហើយពីរឿងខ្សែគប់ជាមួយមនុស្សនោះមិនចំពោះតែជាអ្នកធំដុំមានបាននោះឡើយអ្នកធំដុំមានបានអាចនាំឲ្យយើងប្រព្រឹត្តក្នុងអំពើទុច្ចរិតអំពើឆ្កំឆ្គងអំពើបៀតបៀនអ្នកដទៃខុសច្បាប់ខុសប្រពៃណីយ៉ាងណាយ៉ាងណីក៏ចេះតែប្រព្រឹត្តទៅបានណាទេនឹងមិនមែនពិតជាល្អដោយសារមានមិត្តភ័ក្តិជាអ្នកមានអ្នកបានអ្នកធំមានបន្សានោះឯណាគឺមិនប្រកបជាល្អប្រសើរទេប៉ុន្តែថាបើមានបានហើយមានបន្សាឋានៈគង់ពោះហើយចិត្តសន្តាននឹងល្អប្រពៃទៀតនឹងក៏រឹងរឹតប្រសើរទៅតាមនឹងចឹងទៅប៉ុន្តែទោះជាយ៉ាងណាក៏ដោយនឹងក្រសម្បត្តិណាក៏ក្រចោះតែកុំឲ្យតែក្រចិត្តណាមានទឹកចិត្តចេះឈឺឆ្អាលចេះជួយគង់តែនឹងមានគំនិតល្អជួយប្រាប់ជួយដាស់តឿនជួយថាអញ្ចឹងក៏អាចយើងជាអ្នកខ្សែគប់នឹងបានពន្លឺនៃបញ្ញាអាចបានគំនិតយកមកពិចារណាអំពីវាចារបស់មនុស្សល្អដែលជាមិត្តរបស់យើងនោះមិនមានទ្រព្យសម្បត្តិអីជួយយើងមែនប៉ុន្តែជាមនុស្សល្អមានគុណធម៌មានសម្មាទិដ្ឋិអានឹងវាល្អប្រសើរជាងទ្រព្យសម្បត្តិលៀបយសបរិវារអីទាំងអស់ណាទៀតគុណធម៌សម្មាទិដ្ឋិការយល់ត្រូវនឹងឯងកាលដែលយើងខ្សែគប់ហើយវាអាចប្រព្រឹត្តទៅនៅក្នុងសមាធិដ្ឋិហ្នឹងវាក្រៃលែងជាងការបានសម្បត្តិទាំងឡាយទាំងពួងនេះចង់សម្ដែងប្រាប់អំពីរឿងចិត្តល្អនេះនឹងដែលយើងត្រូវតែរក្សាត្រូវតែការពារត្រូវតែសាងចម្រើនឲ្យបានច្រើនឡើងនៅក្នុងខ្លួនរបស់យើងអ្នកម្នាក់គ្រប់គ្នាព្រោះវាមិនចេះចាស់ជារាអីទៅដូចជារូបកាយទេនឹងភរិយាស្វាមីដែលយើងស្រឡាញ់ណាស់យើងបានគ្នាមកអីហ្នឹងអញ្ចឹងក៏មិនជាយូរប៉ុន្មានមានការចាស់ជារាទៅប៉ុន្តែបើយើងមានចិត្តល្អនេះនៅជាមួយរាល់ថ្ងៃហ្នឹងចឹងទៅចិត្តល្អហ្នឹងអត់ចេះចាស់ជារាទេណាអត់ចេះចាស់ជារាគឺចេះតែថ្មីទៅចិត្តតែប្រសើរទៅចេះតែរុងរឿងទៅហ្នឹងហើយជាប្រយោជន៍នាំមកនៅសេចក្តីសុខសាន្តខ្សាន្តឲ្យដល់យើងទៀតផងអាហ្នឹងយើងប្រៀបផ្ទឹមណាទៀតយើងប្រៀបផ្ទឹមមនុស្សដែលនៅជុំវិញខ្លួនយើងហើយនឹងខ្លួនយើងហ្នឹងដែលមានរូបកាយហ្នឹងយ៉ាងណាហើយយើងត្រូវការប្រាថ្នាយកមកជាគ្នានោះហ្នឹងអញ្ចឹងជាមួយគ្នានឹងចិត្តល្អហ្នឹងតើណាប្រសើរជាងហ្នឹងអញ្ចឹងបានថាយើងសិក្សាព្រះធម៌ទៅយើងកាន់តែជ្រះថ្លានឹងព្រះពុទ្ធសាសនាដែលអប់រំចម្រើនឲ្យយើងបានចេះដឹងនៅអ្វីដែលយើងមិនធ្លាប់បានដឹងនោះហើយយើងក៏បានកាន់យកត្រូវនឹងលះបង់ចោលនៅកំហុសគឺការខុសឆ្គំឆ្គងដោយប្រការទាំងពួងណានឹងប៉ុន្តែថាបើយើងចាំបាច់ត្រូវមានភរិយាមានស្វាមីមានកូនប្រុសស្រីឬត្រូវមានមិត្តភក្តិអាហ្នឹងក៏យើងត្រូវតែមានការអប់រំគ្នាជួយគ្នាឲ្យបានទៅជាមនុស្សល្អទាំងអស់គ្នាអញ្ចឹងទៅពិតមែនតែរូបកាយនឹងឯងចាស់ជារាក្រំគ្រាជាភរិយាជាស្វាមីមានជំងឺដំកាត់យ៉ាងណាយ៉ាងណីប៉ុន្តែថាឲ្យវាមានសេចក្តីល្អនឹងមានមេត្តាអនុគ្រោះប្រយោជន៍សុខឲ្យដល់គ្នានឹងឲ្យមានការចម្រើនទៅដោយគុណធម៌គឺសេចក្តីល្អដល់កូនប្រុសស្រីយើងឬក៏ដល់ភរិយាដល់ស្វាមីរបស់យើងដល់មិត្តសម្លាញ់របស់យើង
ហើយនឹងចឹងហើយចំពោះញាតិញោមបងប្អូនស្រីប្រុសហ្នឹងនឹងទោះជាមិនមានគ្នាភរិយាស្វាមីកូនចៅអីណៃនេះច្រើននោះទេឬក៏អត់តែម្ដងក៏ប៉ុន្តែសូមឲ្យបានរីករាយជាមួយគ្នានឹងចិត្តល្អចិត្តដែលប្រកបទៅដោយគុណធម៌ហ្នឹងអត់មាននាំមកនៅបញ្ហាទុក្ខកង្វល់ចង្អៀតចង្អល់ចាស់ជរាក្រំគ្រាជំងឺតង្កាត់លហេមលហាមអីឲ្យដល់យើងទេនៅតែល្អស្រស់បោះនាំមកនៅសេរីសុស្ដីនាំមកនៅសុខដុមខ្សែមខ្សានឲ្យដល់យើងនឹងគុណធម៌គឺចិត្តល្អណាទេបើយើងសម្ដែងឲ្យទៅជានិមិត្តបុគ្គលហើយហ្នឹងគឺចិត្តល្អហ្នឹងវាក្រៃលែងជាងភរិយាយើងចិត្តល្អរបស់យើងហ្នឹងណាវាក្រៃលែងជាងស្វាមីរបស់យើងវាក្រៃលែងជាងកូនប្រុសស្រីរបស់យើងហ្នឹងឆ្ងាយហ្នឹងហើយយើងកុំថាយើងមានកូនល្អ 4-5 នាក់បានរៀនចេះដឹងពងខ្ពស់ធ្វើការសត្វធំមានស័ក្តិមានយសកុំថាកូននឹងល្អជាងចិត្តល្អរបស់យើងនោះនឹងគ្រាន់តែយើងមានសិល5ប៉ុណ្ណឹងហ្នឹងវាក្រៃលែងណាកុំចាំបាច់ដល់ទៅថាមានទានមានភាវនាមានការស្ដាប់ធម៌រៀនធម៌អីទៀតគ្រាន់តែត្រឹមតែសិល5ហ្នឹងអត់មានមកកូនណាមកប្រៀបស្មើបានឡើយនឹងសិល5ហ្នឹងគឺបើប្រៀបទៅជាកូនគឺថាជាកូនដែលស្មោះជាប់នៅជាមួយនឹងជីវិតទាំងក្នុងបច្ចុប្បន្នទាំងក្នុងបរលោកតទៅខ្ញុំបាទនឹងសម្ដែងអំពីរឿងគុណធម៌ក្នុងចិត្តប្រៀបទៅនឹងវិបត្តិនៃរូបកាយនឹងដើម្បីជាគំនិតសម្រាប់ពុទ្ធបរិស័ទយើងនឹងឯងពិចារណាហើយជ្រះថ្លាប្រឹងសាងនៅគុណធម៌ក្នុងសន្តានចឹងនិយាយអំពីកូនបន្តិចទៅព្រោះសប្តាហ៍ថ្ងៃហ្នឹងមេដាបិតាតែងព្រួយចិត្តលំបាកនឹងកូនព្រោះមានមនុស្សហ្នឹងខូចខិលច្រើននៅជំវិញកូនក្រៃលើកូនហ្នឹងវាដោយរយទៅតាមនឹងអញ្ចឹងតែងព្រួយបារម្ភហាមព្រឹកហាមល្ងាចថែតំខ្លំមើលជួនកាលរវល់ធ្វើការងារស្វែងរកទ្រព្យសម្បត្តិអីហ្នឹងអញ្ចឹងទៅមិនបានដិតដល់ជាមួយនឹងកូនប្រុសស្រីហ្នឹងសែបគប់មិត្តភ័ក្តិណៃមិនល្អក៏ខិលខូចពីលាបោឡែតទៅតាមគ្នាអញ្ចឹងទៅលំបាកចិត្តអស់យ៉ាងអញ្ចឹងនឹងមេត្តាបិតាគ្រាន់តែថាប្រឹងឲ្យអស់សមត្ថភាពទៅក្នុងការទូមានព្រានបដៅកូនប្រុសស្រីនឹងប៉ុន្តែបើប្រឹងហើយនៅតែមិនបានសម្រេចនៅតែថាកូននឹងឯងមិនបានល្អទេអាហ្នឹងយើងកុំទៅយកទុកមកដាក់ខ្លួនណាចឹងហ្នឹងព្រោះរឿងកូនហ្នឹងវាជាធម្មជាតិព្រះអង្គសម្ដែងមកហើយវាមានអវៈជាតិបុត្រដែលថាខូចបំផុតតាំងពីក្មេងវាមានមកអញ្ចឹងជាឧបនិស្ស័យនឹងយើងមិនបានទៅធ្វើឯណាហើយបើថាកូនល្អជាអនុជាតិបុត្រឬថាអតិជាតិបុត្រហ្នឹងវាក្រៃលែងហើយទៅថាបើវាមិនបានអញ្ចឹងទេហ្នឹងយើងមិនដឹងជាទៅកើតទុកបន្ទោសខ្លួនឯងឬបន្ទោសអ្នកណាព្រោះអានេះវាជារឿងសង្ខារវាជារឿងជីវិតវាជារឿងលោកធម៌យើងកុំទៅរើសយកមកដាក់ខ្លួនណាទេនឹងយើងកែប្រែវាមិនបានអាហ្នឹងវាអញ្ចឹងទូមានព្រានបដៅព្រឹកល្ងាចរាល់ថ្ងៃហើយប៉ុន្តែបដៅមិនបានធ្វើម៉េចតឹងពេកក៏វាមិនបានធូរពេកក៏វាមិនបានដែរអញ្ចឹងវាប្រឹងអស់សមត្ថភាពហើយអញ្ចឹងប្រៀបដូចជាថាផ្លូវដើរហ្នឹងវារៀលខ្សាច់ក្តៅហើយយើងត្រូវទៅយើងមិនដឹងជាថាត្រូវទៅយកទឹកជាម៉េចទៅចាក់ខ្សាច់នឹងឲ្យបាត់ក្តៅទេអញ្ចឹងដែលយើងត្រូវដើរទៅយើងពាក់ស្បែកជើងការពារខ្លួនទៅវាមិនក្តៅជើងវាមិនពងជើងយ៉ាងណាមិញក្នុងដំណើរជីវិតហ្នឹងវាអញ្ចឹងណាចឹងបើវាជួបប្រទះនៅលោកធម៌ដែលជាផ្នែកមិនល្អជាអនិច្ចារម្មណ៍ហ្នឹងផ្នែកអនិច្ចារម្មណ៍សពគ្រប់ទាំងអស់ណាអត់លៀបអត់យោះនិន្ទាទុក
miền cồn nâng anh để mình lọ mình phải có tay cần lông thua từ miền priên vật đây mình bàn rư có thể gì dạng na xoa mây dạng mịch để nằm ao nơi thì cái đây tục lùm bạ đó anh nên dân ai cắt bình thôi nơi thì cái đây tục lùm bạ đang bán đời sao dân miền vô thì sao mà nè thì cả ra rồi tục nông chất đôi u bài trừ tùm nông thì cha rồi ná chia thăm ở đá nông lô anh đang ấy việc này đôi chỉ sẽ bay trường chẳng vô thì sao nè thì cả ra sầm rạp ở dân cà phê luônคือcà phê chất mình ở tập tua rong nữ vị bắt tục sao ấy khăng tê như tê việc này đôi chỉ thà rồi bỏ sai mong sao mà kêu mình lõ dương mình rớt vô một cái bề chẳng cái nông đầm này phải bao dương đó dạng nào mình chỉ cái đây tục cái nông lợn ấy coi dương mình rớt vô mà đã luôn chẳng bà nên dần dần mình rớt vô mà đã luôn dương đó nên cầm ai đôi tua lập thị đặt tây khai sát ra phơ tục ra kệ ra phơ luôn ai lồng ba nên khai cả đau ăn phơi khai là nghe chọc trầm tực đầy trong bẩn la ót hai ấy chỉ đau nâng chân ở đó chỉ một thời giờ tục mà đã khơi giờ tục mà đã khơi nó cứ thưa ai lồng ba rụt cài còn thế chỉ vật sập sập chỉ tu tứ trên bờ khoa vô thì sau lại chỉ ca rãng mình ban ọp ở rung chìm ra bạch nhà mà ở đây còn nọt đăng sự đây bật cái nòng lột thế anh nó có nơi để rơi dục tục mà đã luôn anh chẳng đã luôn cái nòng tiền ấy cứ chất tiệt thòng mình nên trâm từ rụp cai đôi chè pu lật thị đặt tây cái này của Phật giáo na đều đi dùng bộ bật luôn đại tục làm bạ đâu vậy nào bật luôn đại tục làm bạ nó trâm từ rụp cai đấy phần té đại tu tứ sạch lợp dơ đại mình cầm nắp đăng nơi lô cái thố rơi giờ tục nó mà đã cái nòng luôn cứ chặt sần đàn nâng sao sừng rên là hên là ham ấy nâng chẳng tới rương nâng ấp miên ấy tới mau bị luôn ai nâng tên mà đòn rồi giờ tục mà đại luôn bị pro ấp miên tành nha nè chẳng đó từ dân miên tành nhá dân cầm nắp đăng nơi sang kha rồi thua đại miên lô cả thua nâng tay chọt tam chỉ định chẳng dân nâng về miên ban từ phơi ấy sự hiệp tích cái nòng lô nâng dân ấp bàn phơi cả làm thì dân ấp bàn phơi tế dân còn mình bán chặt vô mà tục đại cái nông chất sinh đam là bây giờ đây ai nói về ban thu sẽ bay về ban là hơi là hết mình pi cái đây tục nâng chân từ đây để dân mình bàn phơi nó riêng cái nông lô nâng chân dân cả cặp mình thôi đây cái đấy còn vào hai dân nè trong thọ đam tụm nục mà đông thay rồi xa côn cái nông chất là bao giờ nghe nâng cơn mà của sao bật tới cái đồng tiền bật tới cái đồng sel này ở ban chụp rong chụp ra lọ tới cồn nó mình chạy rồi mel cồn này nâng nơi chọt chui thay ra xa dương ra hốt ra chả chỉ đi để từ ông thường ra sầm đai thà sọc hang diêu vẽ chỉ đi xây láng nữa nữa sợ nâng rồi mấy năm mau nơi sự đây sọc ra hốt ra chả chỉ đi mình lên trăm tay chả nữa ngày nào cái đôi bị slap tới nữa có trong cái đại sanh thị vì nhiên nâng mình ao lệ từ cam tì tục tì tiết ban tiệt thòng ấy con trai vậy ná nhiệt mật vào đây xây vậy ná nâng ban tam chui thay tam ra xa rồi hôn đòi tới cái bị làm được ở đây nâng chân ban thà nhiệt mật rồi bao giờ nó tiến từ rồi thôi đang ban sầm đây là sạch chắc chia mà đài nhiên cứ chia bày đà nhiên cứ bánh nhá đó thế sạch chạ chia mà đài nhiên chia bày đà thua chia bò nà cả rột na chia mật ngót chia bọc tuần rứa có chia xòa mày khăn tấy cồn snật là pra môi này bết chia thái tuồng nhầm nó cứ nhiệt nhôm con cha nhiệt nhôm xây pra nằng tôi đời thì cái đây thà dương con là gian là thua chỉ nhiệt chỉ mất chỉ biệt đà đầy đa nằng chỉ thể gì chỉ xóa mấy chỉ câu pro sray chẳng đó chứ nằng sạch chạ nó cứ cái đây tật nó tục chỉ mà đa nhiệt cứ bà nhà nó tục chỉ đầy đa thua cái sao là thua nó tục chỉ bòn nà nó cứ chơi ở việc chuồn chơi chỉ bòn cả rột na nó chỉ mất nhiều cả rột na nó thôi chỉ mất là sự cái đây ngọc cái nông chất cái nông chỉ vật này chỉ thể dê rồi ta chỉ xả mày ấy khăm tấy nó vô mà thôi chỉ côn dạng chất nật nằng của mùi nằng thua của mùi nằng cứ chỉ thay quần bà giờ nắng chất nắng phải là o hơi
nâng và ca tì mùi để xem cái này bạn trong sân đại vì rương rụp cài nâng tay chắc chỉ rìa cầm cái đấy phần té sân đàn chất lọ nâng ấy mình đang lời khiêm chắc chỉ rìa lại đến